我覺得三十歲嘅女性，三十歲韻味、懂事、樂觀啦、進步、突破啦、勇敢、挑戰啦、平靜啦、同埋勇氣啦。Hello， 各位萬麗家嘅讀者，大家好，我係 Fish 姚子瑜。我覺得三十歲一個數字咯，轉變啦。應該要 dare to out of comfort zone， dare to old 咯。送一句説話俾三十歲嘅自己啊！我真係恭喜你啊！祝三十歲嘅瑪麗嘉兒生日快樂！接住落嚟有更加多嘅三十年，繼續陪伴讀者去成長。